ขอถวายความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอไหว้สาบารมี องค์พระบรมธาตุเจ้าดอยสุเตพ กุณศีลกุณธรรม ครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย ขอถวายความเคารพแตบไต้ไหว้สา หลวงป้อท่านเจ้าคุณพระธรรมเสนาบดี หลวงป้อต้านเจ้าอาวาสวัดพระธาตุดอยสุเทพ ราชวรวิหาร รองเจ้าคณะภาค 7 ครูบาอาจ๋ารย์พระมหาเถระ ในตี้นี้หมายมีท่านพระครูปลัดสุรเดช สิริสุวรรณโณ พระครูบายางกวง วัดยางกวง อำเภอเมืองเจียงใหม่ ผู้อำนวยการสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรมจังหวัดเจียงใหม่ เป็นต้น ขอความผาสุกความเจริญในศีลในธรรม จุ่งบังเกิดขึ้นมีแก่คณะศรัทธาสาธุชนพุทธบริษัทตังหลาย ป้อออกแม่ออก อุบาสกอุบาสิกาตี้ได้ตั้งอกตั้งใจ๋ มาร่วมกั๋นสะเดาะนพเคราะห์ ออกจากต๋นจากตั๋ว ฮับโจคฮับชัย ฟังพระธรรมเตสนา เป๋นมังคละ เป๋นอานิสงส์ ในค่ำคืนวันตี้ 29 เมษา เป๋นประจ๋ำทุกครั้งทุกปี๋ ในก๋านดำริของพระเดชพระคุณหลวงป้อพระธรรมเสนาบดี ได้จัดรำลึกนึกถึงคุณของครูบาเจ้าศีลธรรม ในวันนี้อาจารย์วุฒิชาติ คำปัน ท่านรองผู้อำนวยการสถานีวิทยุ ได้เป่าเอิ้นเจิญจวนปี้น้องคณะศรัทธาป้อขาวแม่ขาว ได้ขึ้นมาร่วมประพฤติวัตรปฏิบัติธรรม ก็เป๋นตี้น่าอนุโมทนายินดีเป๋นอย่างยิ่ง ในค่ำของคืนวันนี้ ศรัทธาญาติโยมเราต้านตังหลาย ได้มีโอกาสมาไหว้พระ สมาทานศีล ทำสมาธิภาวนา ได้ปู๋จากัณฑ์เตสน์กัณฑ์ธรรม ได้สดับฟังพระสงฆ์ สะเดาะนพเคราะห์ ออกจากต๋นจากตั๋วเฮา แล้วฟังพระธรรมเตสนาเอาเป๋นแนวตางแห่งก๋านดำเนินจีวิต ซึ่งในช่วงยามเจ๊าอาตมาภาพ ได้ติดต๋ามหลวงป้อพระธรรมเสนาบดีไปงานพระราชทานเพลิงศพ ออกเมรุหลวงป้อพระธรรมมงคลเจดีย์ตี้วัดอรุณ ก็ได้มาเถิงเจียงใหม่เฮาตะกี้ เมื่อยาม 2-3 ทุ่ม เมื่อเถิงแล้วก็ฟังวิทยุมาโดยหลวงป้อสุดตาง ก็ได้ยินอาจ๋ารย์ตี๋ อาจ๋ารย์วุฒิชาติ ป้อหนาน ป้อน้อยหนานพงษ์ได้กล่าวกำโอกาสสังเวย เป๋นต้นลำดับมา นี่เป๋นโอกาสตี้เฮาต้านตังหลายได้ทำบุญกุศล ได้มาร่วมกั๋น ถือเป๋นโอกาสปี๋ไหนมีนึ่งครั้ง ในก๋านจักได้ตานอุทิศเถิงครูบาเจ้าศรีวิชัย ผู้ดำริบุกเบิก สร้างถนนขึ้นดอยสุเตพ พร้อมกับทายกทายิกา คหบดีในสมัยนั้น ตี้ได้ร่วมแรงร่วมใจ๋ ในก๋านบุกเบิกถนนหนตาง ถนนสิริศรีวิชัยเส้นนี้ เปื้อสะดวกในก๋านตี้คนเฮาต้านตังหลายจากทิศตังสี่ ได้เดินตางมาไหว้สาพระบรมธาตุเจ้าดอยสุเตพ ซึ่งพระบรมธาตุเจ้าดอยสุเตพเฮานี้ เป๋นตี้ประดิษฐานของพระมัทลุงคังธาตุ ถือว่าเป๋นไขสมองส่วนปัญญาขององค์สมเด็จพระสัมมาสัมพุทธเจ้า คนบ่าเก่าเปิ้นว่า ใผไปไหว้พระธาตุดอยสุเตพจะมีสติผญาปัญญาเฉลียวฉลาด และเป๋นตี้บรรจุเกศาธาตุขององค์สมเด็จพระผู้มีพระภาคเจ้าตวย ดังนั้นเฮาต้านตังหลายวันนี้ได้มาร่วมกั๋นประพฤติวัตรฟังธรรม น้อมนำเอาเป๋นแนวตางแห่งก๋านดำเนินจีวิตเป๋นสิริมังคละกับตนกับตั๋ว กับครอบครัว แล้วได้ฟังพระธรรมเตสนาอานิสงส์รักษาศีล จากท่านอาจารย์สุทธิชาติ หรือว่าตุ๊ปี้แซม วัดชัยศรีภูมิปันตะเกิน ก็ได้ฟังยังอานิสงส์แห่งก๋านรักษาศีลห้า ซึ่งเป๋นสิ่งตี้ครูบาเจ้าศรีวิชัยนั้นได้สอนหื้อกับญาติโยมมาโดยตลอด ดังนั้นในโอกาสนี้อาตมาภาพจักได้เตสน์เตสนาธรรม พระธรรมเตสนาปื๊นเมืองเหนือ อุณหัสสวิจัยโย ซึ่งเป๋นธรรมเตสนาตี้จักหื้อเกิดสิริมังคละ ความเป๋นมิ่งมงคล หื้อกับญาติโยมสาธุชนตังหลาย เป๋นก๋านอุทิศเตสนาเถิงดวงจิตวิญญาณของผู้ตี้ได้ล่วงลับดับขันธ์ไป ได้ในโอกาสกาละบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัสมิง กิระสะมะเย สัทธา ตาวติงสา ภะวะเน วิหะรันโต ปาริชิตตะกัมพะเล ปันตุกัมพะลาสิสาสะเน นิสิเต สาทะโว ดูราสัปปุริสะตังหลาย กิระดังจักฮู้มานี้ ยังมีในกาละคับนึ่งไส้ ปางเมื่อพระเงาไท้สัพพัญญูเสด็จอยู่สำราญ เหนือแต้นหินปันตุกัมพะราศิลาบาท อันเป๋นทิพอาสนะแห่งพระญาอินตาเจ้าฟ้า อันมีปื๊นเก๊าไม้ปาริชันตาบนตาวติงสา เตวโลกวันนั้นแล ในกาละยามนั้น ยังมีเตวบุตรต๋นนึ่งจื้อว่าสุปฏิทินตา มีอิทธิฤทธีอานุภาพมากนัก ก็อยู่สวยสัมปันติทิพย์ในวิมานผาสาทแห่งต๋น กับด้วยหมู่นางฟ้าตังหลาย เป๋นปริวารบ่ฮู้สภาวะอันต๋นจักต๋ายก็มีแล ตาตา เอโก เตวปุตโต ยามนั้นนา ยังมีเตวบุตรแถมต๋นนึ่ง จื้อว่าอากาสจาริณี ได้เข้ามายืนตัดส่องหน้าสุปฏิทินตาเตวบุตร แล้วก็กล่าวว่า โพมาริสา ดูราเจ้าผู้หาตุ๊กข์บ่ได้ ตั้งแต่นี้ไปไปนานถ้วน 2 วัน ต้านก็จักจุติต๋ายจากจั๊นฟ้านี้ แล้วจักได้ลงไปตกนรกได้ปันปี๋ กันว่าป๊นจากนรกแล้วก็จักได้ไปเกิดเป๋นสัตว์เจ็ดจ๋ำพวก คือว่าจักได้ไปเกิดเป๋นรุ้ง เป๋นแร้ง เป๋นเต่า เป๋นหมู เป๋นหมา เป๋นคนหูหนวก เป๋นคนต๋าบอดมาแต่ต๊องแม่แล กันว่าเกิดเป๋นสัตว์และตั๋วก็จักได้เสวยตุ๊กขเวทนาได้ปันปี อาก๋านสัจจาริณี เตวบุตรบอกข่าวสันนี้แล้วก็กาคาดแคล้วขึ้นไปสู่ตี้อยู่แห่งต๋นก็มีวันนั้นแล โส ตัสสะ วะจะนัง สุตวา อันว่าสุปันเตนิตาเตวบุตรได้ยินกำอันนั้นแล้วก็มีหัวใจ๋บ่ผ่องแผ้วเจยบาน มีอาก๋านนั้นสั่นละสาย มีตั๋วก๋ายอันหม่นเศร้าก็คะนิงเล่าในใจ๋ต๋นว่า อุปัทวะกังวลอันตรายและภัยความต๋ายจักมีแก่กูสันนี้ กูจักกระตำอันใดหื้อเป๋นตี้จั้งตี้เปิ้งอันจักหื้อหายจากบาปแห่งกูสันนี้นา อัตตโน บุพพานิมิตวิชชา อาหา อันว่าเตวบุตรเตวดาต๋นใดกันเสี้ยงอายุขัยแห่งต๋น ในเมืองบนจั๊นฟ้าก็จักหันนิมิตห้าประก๋าน คือว่าดอกไม้บานเป่งปอย อันเป๋นเครื่องประดับแห่งต๋น ก็จักมานเหี่ยวแห้งอันนึ่ง วรรณะเนื้อต๋นก็เป๋นอันเศร้าหมอง ตังผ้านุ่งตะลงก็เป๋นอันหม่นหมองหนักอันนึ่ง เหงื่อใครก็มาไหลออกมาแต่เก๊าแขนตังสอง อันนึ่งนาอาสนะอันติ๊บก็มาร้อนแข็ง อันนึ่งหายใจ๋เข้าออกเป๋นอันร้อนกระหายมากนักแล นิมิตตังหลายห้าประก๋านอันนี้ก็ย่อมเกิดมีแก่เตวบุตรเตวดาต๋นอันจักต๋ายจากจั๊นฟ้าจุต๋นจะแล กันว่าสุปฏินทิตา เตวบุตรหันยังนิมิตแห่งต๋นแล้วก็มีความกั๋วความสะดุ้งตกใจ๋มากนัก ก็รีบเข้าไปสู่สำนักแห่งพญาอินตาด้วยอันครบยำแล้วก็กล่าวเซิ่งพญาอินทร์สุรินทร์เจ้าฟ้าว่า ข้าแต่พญาเจ้า ขอจุ่งได้เป๋นตี้จั้งตี้เปิ้งแก่ข้าพ่องเต๊อะ โอกามิตวา สัตตเม ติวเส อิโต จุโต อเวจี นิระโย ตั้งแรกนี้แต่ไป 7 วันไปนา ตั๋วแห่งข้าก็จักต๋ายจากตี้นี้ไปเกิดในอเวจี นรกนั้นว่าได้ปันปี๋ กันว่าป๊นจากนรกแล้วก็จักได้ไปเกิดเป๋นสัตว์ตังหลายเจ็ดจ๋ำพวกได้ปันปี๋ จุตั๋วสัตว์ก็มีแล ขอพญาอินตาเจ้า จงเป๋นตี้จั้งตี้เปิ้งแก่ข้าผู้อันหาตี้เปิ้งบ่ได้นี้แด่เต๊อะ ว่าอั้น เมื่อนั้นนาพญาอินตาจึ่งกล่าวว่า ดูรา เต ตวบุตรเหย ส่วนต๋นกูนี้ก็เป๋นพญา มีอิทธิฤทธีมากนัก ตะว่าจักมาห้ามเสียยังปาปกรรมแห่งต้านบ่ได้ ถ้าเปตวา ต้องเว้นไว้แต่พระพุทธเจ้าต๋นเดียว หากเป๋นตี้เปิ้งแก่คนและเตวดาตังหลาย เหตุดังอั้นพระพุทธเจ้าต๋นนั้นก็เปิงว่าจักห้ามเสียยังปาปกรรมตังหลาย หื้อต้านได้ป๊นจากอันตกนรก และเกิดเป๋นสัตว์ตังหลายแต๊แล เมื่อนั้นสุปฏิฏฐิตาเตวบุตรได้ยินกำไขแห่งพญาอินตาแก้วก็ไหว้สาว่า ข้าแด่พญาอินตาเจ้าฟ้า ขอเจ้าจุ่งนำเอากำอันนี้ไปไหว้สาถามพระพุทธเจ้าต๋นนั้นเตอ ว่าอั้นแล้วก็จวนกั๋น ถือเอายังข้าวตอกดอกไม้ของหอมอันเป๋นติ๊บนำไปสู่สำนักแห่งพระพุทธเจ้า แล้วก็ปู๋จาพระพุทธเจ้าด้วยเครื่องของหอม ไหว้พระพุทธเจ้าด้วยคารวะครบยำ แล้วก็นั่งอยู่ตี้ควรแก่ต๋นหั้นแล ก็ไหว้สาถามพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า อันว่าเตวบุตรต๋นนี้ ตั้งแรกแต่นี้ไป 7 วันไปหน้า ก็จักจุติต๋ายจากจั๊นฟ้าตี้นี้ ไปตกนรกเสวยตุ๊กขเวทนา มากนัก กั๋นป๋นแล้วก็จักได้ไปเกิดเป๋นสัตว์เจ็ดจ๋ำพวก คือเป๋นแร้ง เป๋นรุ้ง เป๋นหมู เป๋นหมา เป๋นเต่า เป๋นคนหูหนวก เป๋นคนต๋าบอดมาแต่ต๊องแม่แล ข้าก็ขอไหว้สาถาม เปื้อใค่ฮู้ยังกรรมวิบากแห่งเตวบุตรต๋นนี้ ขอพระเจ้าจีเตสนาไขพ่องเต๊อะ ว่าอั้น ศรัทธา เมื่อนั้นพระพุทธเจ้าก็เตสนาไขยังวิบากแห่งสุปฏิฏฐิตาเตวบุตรต๋นนั้นว่า มหาราชะ อตีเต กาเล ในกาละคาบนึ่งเมื่อก่อนวันนั้น เตวบุตรต๋นนี้ได้เกิดเป๋นคนเมื่อก่อน ก็ได้เป๋นพรานเนื้อผู้นึ่ง เตียวย่อมแสวงหาเอา จีวิตต้านผู้อื่นมาเป๋นจีวิตตั๋ว คือว่าได้ฆ่าสัตว์มาเลี้ยงต๋นบ่ขาดสาย บ่ นุมัติ จะได้สร้างวัดตี้เชิงดอย หื้อโยมก็ควาย บิดาเป๋นเจ้า ปฐมฤกษ์เริ่มเก๊า คือเป๋นสิริมงคล พร้อมสาธุชนสามเณรตุ๊กพระ เถรานุเถระคนหินมาก่อกำแปง ความขยันขันแข็งได้อาศัยจาวบ้าน ก้องก็แป๋งวิหารสร้างกุฏิศาลา ชื่นชมครูบาบุญบารมี จื้อวัดใหม่จอมสลี สายมูลบุญเหลือ ผู้คนพลเมืองหลั่งไหลมาเนืองแน่น คนหินก่อกำแปงสี่จั๊นปอดี รอบพระเจดีย์ฮ้องว่ากำแปงแก้ว ต้นตาลปลูกเป๋นแถว บ่าม่วงแก้วเป๋นพวง ไม้ลังต้นหลวงคือสวนวัดป่า ท่านเจ้าครูบาพัฒนาอาราม บ่ฉันเนื้อ ฉันหนัง ฉันมังสวิรัติ พระพุทธเจ้าว่า ข้าแด่สัพพัญญูพระพุทธเจ้า อันว่าธรรมจาติเล่าจักฮักษาหื้อปันเต้า เสียยังบาปกรรมฝูงนี้ หื้อจ๋ำเริญอายุมั่นยืนยาว ตั้งอยู่ในจั๊นฟ้านี้ ขอพระพุทธเจ้ากล่าวจี๊เตสนา สัตถา มุขกัมพลาวิวาริตวา เมื่อนั้นนา พระพุทธเจ้าต๋นประกอบไปด้วยมหากรุณา อันใหญ่จึงไขขะอุบแก้วอันมีรัศมีอันแดงงามแล้ว เตสนาแด่พญาอินตาเจ้าฟ้าเป๋นวรกถา ว่า อัตถิ อุณหัสสะ วิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตะ หิตาถายะ ตัง ตวัง คันหาหิ เตวะเต ปริวัชเช ราชะตันเต อมนุสเสหิ ปาวะเก พยัคเข นาเค วิเส ภูเต อการะมะระเณนะจะ สัพพัสมามะระณะมุตโต ทะเปตวา กะละมาริตัง จะเล ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัตตา สุทัสสิลัง สมาทายะ ธัมมัง สุจาริตัง จะเล ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี สัตตา ลิขิตัง จินติตัง ปูจัง ธารณัง วาจานัง กะลุง ปะเรสัง เตสะนัง สุตวา ตัสสะ อายุ ปะวัฑฒันติ สักกัตวา พุทธรัตนัง โอสะถัง อุตตะมัง วะรัง หิตัง เตวะมะนุสสานัง พุทธะเตเจนะ โสตถินา นะสันตุ ปัททวา สัพเพ ทุกขา วุปะสะเมนตุ เต สักกัตวา ธัมมะรัตนัง โอสะถัง อุตตะมัง วะรัง ปะริราหุปะสะมะมัง ธัมมะเตเจนะ โสตถินา นะสันตุ ปัททวา สัพเพ พยา วุปะสะเมนตุ เต สักกัตวา สังฆรัตนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปะหุเนยยัง สังฆะเตเจนะ โสตถินา นะสันตุ ปัทวา สัพเพ โรคา วุปาสะเมนตุ เต เภสัชชัง เตวะ มะนุสสานัง กะกุกัง ติติกัง ระสัง อัมภิรัง ละวะนัญเจวะ สัพพะพยาธิวินัสสันตุ เอกะทวิติ จตุปัญจา ชะสัตตาตินัง ตัฏฐายาวะ ทุกขา วินัสสันตุ จีวิทานัง ทัฏฐันตุ เต จีวิทานัง ทัฏฐันตัสสะ อายุ วัณณัง สุขัง พะลัง จีวิทานานุภาเวนะ โหนตุ เตโว สุขี สัตตา จีวิทานัญจะ โย ทัตถวา โอสะธัง อุตตะมัง วะรัง สะรีรัง ทุกขัง นาเสติ เภสัชชัง ตะนะมุตตะมัง ตัสมา กะระยะ กัลยาณัง นิจจะยัง สัมปะรายะนัง ปุญญานิ ปะราโลกัสมิง ปะติฏฐา โหนติ ปาณินัง อิมินา จีวิทาเนนะ ตุมหากัง กิง ภะวิสสะติ ทีฆายุกา สัตถา โหนตุ สุขิตา โหนตุ สัพพะทา โย โส ดูกรามหาราชเจ้า อันว่าธรรมอุณหัสสวิจัยนี้ อันเป๋นประโยชน์นะแก่คนและเตวดาตังหลาย ในโลกนี้ จุ่งจักเฮียนเอายังธรรมดวงนี้ไว้เป๋นตี้จั้งตี้เปิ้ง เปื้อหื้อหายเสียยังเปียธิกังวล อันตรายตังมวลแก่สัตว์ตังหลายในโลกนี้แล ดูกรามหาราช จุ่งเฮียนเอายังธรรมอุณหัสสวิจัยอันผาเสริฐนี้เป๋นตี้จั้งตี้เปิ้ง เปื้อสังวาสสวัสดิยาย แม่นว่าภัยยะมาเบียดตี้หลังจักต๋ายก็บ่ต๋ายแล ก็เตียนย่อมป๊นจากภัยยะอันจักต๋ายในกาละอันบ่ปอต๋ายเตื้อนั้นแล ถาเปตวา ตะเวนไว้แต่อันเฒ่าแก่คำจะลาอันหลีกป๊นบ่ได้แล ก็ด้วยเตจะอานุภาพแห่งธรรมอุณหัสสวิจัยนี้แล ลิขิตัง จินติตัง ปูจัง ธารณัง กะลุง ปะเรสัง เตสะนัง สุตวา ตัสสะ อายุปวัตตันติ ปุคคละหญิงจายฝูงใด ได้แต้มได้เขียนได้ปู๋จาไหว้สักการะปู๋จา ได้ขึ้นใจ๋สังวาสสวัสดิยาย แม่นได้ฟังได้หื้อต้านผู้อื่นฟังก็ดี ปุคคละผู้นั้นก็เตียนย่อมจ๋ำเริญด้วยอายุมั่นยืนยาวอยู่เย็นเป๋นสุขมากนักจะแล สักกัตวา พุทธรัตนัง ดูรามหาราช คนและเตวดา ผู้ใดได้ปู๋จาไหว้นบคบยำต๋ามดังพระพุทธเจ้าเตสนา ก็หากเป๋นยาอันผาเสริฐอันประกอบไปด้วยกุณอันมากนัก พระพุทธเจ้าต๋นนั้นย่อมหื้อเป๋นประโยชน์นะแก่คนและเตวดาตังหลาย ในกาละเวลาอันจักต๋ายและบ่ควรต๋ายนั้นแล สรีสวัสดีจุ่งมีแก่ต้านตังหลาย ด้วยเตจะบุญคุณแห่งพระพุทธเจ้า อุปัทวะกังวลอันตรายตังมวลจุ่งระงับดับหายไป เสี้ยงแก่ต้านตังหลายแด่เต๊อะ สักกัตวา ธัมมรัตนัง ดูราเตวดาตังหลาย อันว่าคนผู้ใดได้ปู๋จา สักการะไหว้นบคบยำฟังธรรมพระพุทธเจ้าอันผาเสริฐอุดมยิ่งนัก เตียนย่อมหื้อเป๋นพโยชนะมากนัก พระสัทธรรมหากเป๋นยาอันเลิศอุดมยิ่งนักแล อุปัทวะกังวลตังมวลจุ่งล่ำงับดับหายเสียแก่ต้านตังหลาย ด้วยเตจะพระสัทธรรมเจ้า อันว่าความร้อนกระหายจุ่งร่ำงับดับหายจากต้านตังหลายเต๊อะ สักกัตวา สังฆรัตนัง อันว่าพระสังฆเจ้า อันควรฮับเอาตานะอันผาเสริฐ อันคนและเตวดาตังหลายหากนำตังไหว้ปู๋จาแก้วตังสาม ด้วยเตจะตานแห่งพระสังฆเจ้า อันว่าสรีสวัสดีจุ่งจักมีแก่ต้านตังหลายจุเมื่อ อันว่าอุปัทวะกังวลเปียรธิตังหลาย จุ่งร่ำงับดับหายจากต้านตังหลายไปตุ๊กเมื่อ ดิเล ดูราเตวดาตังหลาย จุ่งเรียนเอายังธรรมจื้อว่าอุณหัสสวิจัยดวงนี้เป๋นตี้จั้งตี้เปิ้งแด่เต๊อะ เตียนย่อมป๊นจากภัยยะภัยยา แต่ผียักษ์เห็นผีเข็ญ ป๊นจากกรรมเวรและภัยยะอันเกิดแต่น้ำไฟ เสือโคร่งเสือเหลือง จ๊างฮ้ายมาร้าย งูพิษตังหลายจักมากระตำร้าย บ่ได้สังสักอันแล ดูราเตวดาตังหลาย ผู้ใดหื้อข้าวจีวิตเป๋นตาน หื้อข้าวน้ำนักเต้าก้าคิงต๋นเป๋นตาน หื้อยาพยาธิเป๋นตาน และสัตว์ผู้อันตกตุ๊กขเวทนาลำบากดังอั้น อันนึ่งเล่าแม่นว่าสัตว์ตั๋วใด อันจักถูกฆ่าต๋ายแล้วได้เอาไปป่อยเสีย หื้อป๊นจากตี้ตุ๊กข์ตี้ผานดังอั้น เขาตังหลายฝูงนั้นได้จื้อว่าหื้อจีวิตไถ่เป๋นตานนั่นแล อันว่าความสวัสดี จุ่งมีแก่ต้านตังหลาย แม่นว่าเปียธิเกิดวันนึ่ง 2 วัน 3 วัน 4 5 6 7 วันก็ดี จักร่ำงับกับหายเสียแก่ต้านตังหลาย ด้วยเตจะบุญอันหื้อตานข้าวจีวิตเป๋นตานนั่นแล อันว่าความสวัสดีจุ่งจักมีแก่ต้านตังหลายแด่เต๊อะ สักโก ส่วนอันว่าพระญาอินตาเจ้าฟ้า กันได้ยินธรรมเตสนาแห่งพระพุทธเจ้าอันม่วนเพราะยิ่งนัก อันจักหื้อเป๋นพโยชนะและญาคนและเตวดาตังหลายแล้วก็มีใจ๋จมจื้นยินดี จึงเอาเครื่องปู๋จา มีข้าวตอกดอกไม้ กันทะของหอมปู๋จา พระพุทธเจ้า พระธรรมเจ้าแห่งพระพุทธเจ้าสันนี้แล้ว ก็กระตำต๋ามดังพระพุทธเจ้าหากเตสนามา จุประก๋านแรกแต่นั้นไป ไปหน้า ส่วนว่าสุปฏิฏฐิตาเตวบุตรต๋นนั้นก็ได้ป๊นจากตุ๊กข์กังวลอันต๋นจักได้ไปเสวย ก็อยู่ด้วยสุขสวัสดี มีอายุยืนยาวบ่ใจ้น้อย ตราบต่อเต้าเสี้ยงในละแวกวังแห่งพระพุทธเจ้าตังสอง คือว่าอายุยืนตั้งแต่พระเจ้าเหล่านี้ต่อเต้ารอดพระอริยเมตไตร ต๋นจักลงมาเป๋นพระในโลกปายหน้านี้แล เตวบุตรต๋นนี้จึงจักได้เถิงนิพพานแลนา พุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ สัพเพเต ภยา สัพเพเต อุปัทวา สัพเพเต กาโร วินัสสันตุ ด้วยเตจะอานุภาพแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ด้วยเตจะศีลได้หื้อตาน เป๋นตานอุปัทวะกังวลตังมวลอันเกิดมีแก่เตวบุตรต๋นนั้น ก็ร่ำงับดับหายไปเสี้ยงแล พระญาอินตาเจ้ากับสุปฏิฏฐิตาเตวบุตรต๋นนั้น ก็ไหว้อำลายังพระพุทธเจ้าแล้วก็สัจจะอธิษฐาน ด้วยอันครบยำด้วยตี้ติดตี้เต้าห้าแห่ง ก็เสด็จไปสู่ตี้อยู่แห่งต๋นก็มีด้วยประก๋านดังกล่าวมานี้แล เตสนาปริโยสาเน ในเมื่อแล้วธรรมเตสนา ปุณหัสสวิจัยนี้ ส่วนปริษัทตังหลายได้เถิงธรรมวิเศษ มีประเภทว่าโสตา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมภารก็มีว่านั้นแล อุณหัสสวิจัยโย นิฏฐิโต กิริยาอันสังวรรณนา จ๋าฮ้องเหตุยังธรรม อุณหัสสวิจัยยสูตร นิฏฐิตัง ก็บังคมสมเร็จเสด็จ สาธุ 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 กับพระธรรมเทศนากัณฑ์ถ้วนสอง ปุณณสวิจโยสูตรนะครับ เพื่อความอยู่เย็นเป็นสุขของผู้ที่ได้สดับรับฟัง เมตตาธรรมของท่านพระครูวิจิตรสังฆการนะครับ วัดโลกโมลี อำเภอเมืองเชียงใหม่ สังกัดวัดพระธาตุเจ้าดอยสุเทพ ได้เมตตาเทศนาจบไปนะครับ กัณฑ์ถ้วนสองในค่ำคืนนี้ ในงานเปิดถนนขึ้นสู่วัดพระธาตุเจ้าดอยสุเทพครบ 83 ปีนะครับ ต่อไปนี้จะเป็นการน้อมนำประเคนถวายปู๋จากัณฑ์เทศน์กัณฑ์ธรรม เอาตัวแทนของผู้ที่ได้มาร่วมในการสดับรับฟังพระธรรมเทศนา เอาแม่เข้าประเคน เข้ามาด้วยกันนะครับ เข้าน้อมนำประเคน าธุชนทุกท่าน ตั้งใจ๋หยาดน้ำเอาปอนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สะรีสีสุภะมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีสมณะศรัทธาและมูลศรัทธาตังสิหาริกเตวสิกยมเจ้าจุ๊ต๋นจุ๊องค์ไปนอกแห่งห้องนั้นเล่า หมายมีครูอุปัฏฐากสันนิบาตตานข้าวหนุ่มเฒ่าญิงจายต้านตังหลายได้สนงขงขวายตกแต่งน้อมนำมายัง มนุบุปผามาลาดวงดอกข้าวตอกดอกไม้ ศิลนาปัจจัยไตยวัตถุตาน ก็เปื้อว่าจักได้มาปู๋จากัณฑ์เตสน์กัณฑ์ธรรม เปื้อจักน้อมนำถวายอุทิศ แด่ดวงทิพย์วิญญาณของครูบาเจ้าศรีวิชัย และผู้ตี้ได้ล้มหายต๋ายจากไป ตี้ได้เกยสร้างเกยแป๋งถนนหนตางขึ้นสู่วัดพระธาตุเจ้าดอยสุเตพภูเขาเหล่านั้น จุ่งได้มาปัตตาอนุโมทนา ในเจตนากองกะละบุญกุศลตี้ต้านตังหลายได้อุทิศผลาอานิสงส์ผลบุญตานนี้อุทิศไปหาบ่เต้าแต่นั้น จักได้อุทิศเตสนา อุทิศผลาอานิสงส์ธรรมเตสนาดวงนี้ไปหามเหสิขา เตวดาเตพเจ้าอันฮักษายังเสื้อวัดเสื้อวาอาวาส ฮักษายังอากาศไปบน ปัปพตาต๋นองอาจรุกขจาติเตวดา อันฮักษายังเกหะและกาวาส บรมนาถอินตามหาพรหมาต้านเต๊า เต๊าจตุโลกบาลตังสี่ พญานาคตำใต้ นางนาฏผัดไทยธรณี สรีกุตตะอำมาตย์ ต๋นจ๋ำบุญและจ๋ำบาป ต๋นจ๋ำน้ำหยาดและหมายตานยมพบาล ต๋นสัตย์ซื่อได้จดเอาลายได้หมายเอาจื้อยังเจ้าต้านตังหลายไปใส่ไว้ในสุวรรณปัตตา ลาภเงินลาภคำบ่เต้าแต่นั้น กองกะละบุญละวายสีนี้มีมากกว้าง เมื่อได้สร้างตานแล้วจุ่งเป๋นสะปวงแค้วเหลาคำอันประเสริฐ นำเอาต๋นตั๋วไปเกิดเมืองสวรรค์ เทียบเตียมต๋นพระเจ้าฟ้า ต๋นกิ๋นแหล่งล่าจื้อว่าขุนอินทร์ ต๋นติ๊บมินแสนโกฏ มีฤทธิ์ตีโยชน์เซ็งซาน กันว่าต้านตังหลาย ได้มาฮูปก๋ายา ขอเอาบุญกุศลนี้นา จุ่งติดเอาคุณพระพุทธเจ้าตั้งแต่เก๊าว่าอะระหังสัมมา บทใดบทนึ่งจ๋ำจื้อมั่นเตี้ยง สุดตี้เสี้ยงว่าพุทโธภควาติ หื้อเอาหัวลงตั้งอยู่ไว้เป๋นกู้จะต๋า กันว่าต้านตังหลายได้มาฮูปก๋ายา ขอเอาบุญกุศลนี้นา จุ่งเป๋นสรณากรรมนำไปเกิดตี้พระเจ้าตันยาม หื้อมีความยินดีบ่เศร้า หื้อได้ไปฟังธรรมพระพุทธเจ้ายอดสัพพัญญู บุญกุศลจักเข้าสู่เถิงตี้อยู่เจ้าต๋นคำ หื้อนำเอาต๋นตั๋ว ออกบวชลวดดับโศกเศร้าโศกา หื้อเถิงอรหันตา อรหันตีต๋นวิเศษ ดับกิเลสแล้วลวดเข้านิพพานไป อันจักมีในอนาคตกาลไปหน้า ตั้งแต่นี้วันไปหน้า ขอหื้อต้านตังหลาย จุ่งหมดเสียยังตุ๊กข์โศกโรคภัย พยันอันตรายตังหลาย อย่าได้มาก้ำมาก่าย มาถูกมาต้อง จุ่งสลายก๋ายเป๋นโจคปี๋เดือนวันยาม จะต๋าปี๋ จะต๋าเดือน จะต๋าวัน จะต๋ายาม อยู่ก้ำจูวราพุทธศาสนา อายุมั่นขวัญยืน ประกอบไปด้วยจตุรพิธพรชัยตังสี่ประก๋าน มีอายุ วรรณะ สุขะ พละ อยู่ร่มเย็นเป๋นสุขเหมือนกั๋นจุผู้จุคนนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี จายะตุภวัง จายะมังคลัง จายะโสตถิง ภวันตุโว สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มาเต ภะวะตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโม ทัง สามินา กะตัง ปุญญัง มัยหัง ทาตะพัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ครับ ในนามของวัดพระธาตุเจ้าดอยสุเทพครับ ขอกราบขอบพระคุณในเมตตาจิตเมตตาธรรมของท่านพระครูวิจิตรสังฆการเป็นอย่างสูง ขอกราบไหว้สาขอบพระคุณครับผม ในช่วงนี้พ่อแม่ศรัทธาตี้อยู่ตี้นี่ก็ต๋ามนะครับ แล้วก็ตี้อยู่ตางบ้าน ตางบ้านก็ติดต๋ามตางสถานีวิทยุคลื่นพระพุทธศาสนา บ่ว่าจะเป๋นคลื่น FM 104.50 เมกะเฮิรตซ์นะครับ โดยท่านผู้อำนวยการสถานีวิทยุ ท่านอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ รองเจ้าอาวาสวัดฝายหิน เมตต๋าส่งลูกพระลูกเณรมาร่วมในการถ่ายทอดสดทั้งภาพและเสียง เป๋นแม่ข่ายในการเกาะเชื่อมสัญญาณผ่านทางคลื่นสถานีวิทยุ FM 96 วัดพระธาตุดอยสุเทพ ตลอดจนถึงเสร็จสิ้นการเตสน์เตสนาธรรมนะครับ แล้วก็วันนี้ท่านพระครูนะครับ วิจิตรสังฆการ ท่านได้เมตตานะครับ แสดงพระธรรมเทศนา แล้วก็ได้ปั๋นปอน ปั๋นโจค ปั๋นใจ๋ หื้อหมู่เฮาท่านทั้งหลาย บ่ว่าจะอยู่ตี้นี่ บ่ว่าจะอยู่ตี้บ้าน ก็ได้ฟังธรรม ได้ฮับปอนเหมือนกั๋นกู้คู่กู้คน ตางบ้านอาจจะบ่มีโอกาสได้ใส่กัณฑ์เทศน์กัณฑ์ธรรม แต่บ่เป๋นหยังนะ ส่งจิตส่งใจ๋ ฮัลโหลโทรมาก็ได้เนาะ เผื่อมีใผอยู่แถวตางเพ ใส่กัณฑ์เทศน์กัณฑ์ธรรมแตนกำนี่ก็ได้นะ ก็ทางหมู่เฮานี่ก็จ้วยกั๋นฮอม จ้วยกั๋นใส่ ขอบคุณเน่อ สำหรับป้อแม่ศรัทธาตี้อยู่บ้านดอยสุเทพก็ มันก็เดิ็กแล้วนะ บัดนี้ 5 ทุ่มป๋ายเนาะ ก็เริ่มทยอยกั๋นปิ๊กไปพักผ่อนหลับนอน เพราะว่าวันพรุ่งนี้อาจจะต้องขึ้นมาร่วมทำบุญตักบาตร ร่วมก๋านร่วมงานกั๋นต่อ แต่หมู่เฮาท่านทั้งหลาย อากาศก่ำลังดี แต่ต๋อนนี้นะ ลมก็จอยมาเป๋นเตื้อเป๋นเตื้อ ใผบ่ไหวก็หาวไปเป๋นหาวเป๋นหาวเนาะ หาวไปเรื่อยๆ นะ ห้ามนอนห้ามหลับเตื้อ ธรรมยังบ่จบนะ ยังเหลือท่านพระครูบายังกวง เป๋นผูกสุดท้าย องค์สุดท้ายในค่ำคืนนี้ และหลังจากนั้นก็จะได้พักผ่อนกั๋นต๋ามอัธยาศัยนะครับ ฉะนั้นก็จะใดก็ขออนุโมทนาขอบคุณ บางท่านตี้อยู่ตางบ้านนี่ หลายท่านยังบ่นอนเตื้อนะ บ่นอน คนเฒ่าตางบ้านนี่นะ เพราะว่าเปิ้นอยู่บนสาลี เปิ้นเลยบ่รีบนอน คนตี้นั่งเก้าอี้นี่นะ โอ้ เนาะ หาวแล้วหาวแถมจ้า บางคนก็ปะโธ่กอดอกนะ นะ ว่าแล้วบ่เอาผ้าตุ้มมาน่ะ มันฮ้อน มันฮ้อน อ่ะ แม่อุ๊ยน่ะ บ่ฮ้อนกา บ่หนาวกา แม่อุ๊ยบ่หนาวกา ตางหน้าน่ะ หายัง ฮะ กอดอกหั้นนะ แม่อุ๊ยหยังก่อ น่ะ บ่หนาวก่อน่ะ หนาวก่อ หนาวก่อ บ่ได้เอาผ้ามากา เอาผ้ามาก่อนน่ะ ก็เดี๋ยวท่านพระครูบายังกวงก็จะเตสน์เตสนาธรรมต่อเน่อ ป้อแม่ศรัทธาก็เดี๋ยวได้ร่วมกั๋นฟังธรรมแหมผูกแหมกั๋นนะ ต๋อนนี้พระครูบายังกวงก็ก่ำลังขึ้นสู่แท่นธรรมาสน์เรียบร้อยแล้วนะครับ ก็จะได้เตสน์เตสนาธรรมเป๋นองค์สุดท้ายในค่ำคืนนี้ ก็ร่วมฟังน้ำฟังธรรม ใผจะไปไหนไปฟังไปได้ ฮอมกั๋นเตสน์ก่อน เอาถาดมา เอาพานมา เอาพานมาก่อน ปี้ยุ้ย เอาพานมาไล่เก็บก่อน เออ เดี๋ยวจะไปกั๋นละ เออ ไปเก็บหัวบันไดปู้นเน่อ เอาไปตางหัวบันไดก่อน ครูบายังกวงว่า โอ้ อาตมาจะเตศน์สุดท้าย ยังบ่ตันไปไหน ก็หลังจากตี้เฮาท่านทั้งหลายได้ฟังธรรมจบลงไปแล้ว ฮับศีลฮับปอนแล้วก็จะได้หื้อพักผ่อนกั๋นนะ อยู่เน่อวันพูกนะ ก็จะมีพิธีก๋านพิธีกรรมต่างๆ ในพรุ่งนี้เจ๊า ใผขึ้นไปพักไปนอนตังบนก็ดูผ้าห่มผ้าครัวตวยเน่อ ตั๋วผ้าห่มนะ ห่มหื้อดีนะ ปกตี๋นปกหัว ก็ระมัดระวังกั๋นหน้อยนะครับ เฮาก็บ่ฮู้เนาะ บางทีก็ยุงพ่องกา แมงพ่องกาเนาะ อาจจะได้ก็จ้วยดูแลกั๋นเน่อ เรื่องของทรัพย์สิน สตุ้งสตางค์ก็เอาติดเนื้อติดตั๋วไว้หื้อดีเน่อ อย่าไปวางไปเลยนะครับ เอาละ ต๋อนนี้ก็ อันนี้ต้านพระครูบาก็น่าจะเตรียมพร้อมแล้ว ธรรมคงบ่ยาวเต้าใดเนาะครูบาเนาะ บ่ยาวเนาะ เกิ่งชั่วโมงนี่จบอะเนาะ ใผจะเอายากั๋นยุงก็มาเอาได้เน่อ เอาละ ตี้แม่ชมัยพรนี่เน่อ เปิ้นมีหื้อนะ ต๋อนนี้ก็กึ๊ดว่าคงจะเตรียมความพร้อมละ ก็จะได้ขอป้ออาจ๋ารย์นะครับ ได้อังคาราธนาหื้อต้านพระครูบายังกวงได้เตสน์เตสนาธรรมเป๋นลำดับสืบต่อไปครับผม ครับ ครับ ลำดับต่อไปนี้เป๋นพระธรรมเทศนากัณฑ์ถ้วนสามนะครับ ในเมตตาบารมีของท่านพระครูปลัดสุรเดช สิริสุวรรณโณ ครูบาเจ้ามิ้น วัดบุรีนามนางลัว นางกวงนะครับ ประตู๋ก้องเมืองเจียงใหม่ จะเป๋นองค์แสดงพระธรรมเทศนา เพื่ออุทิศส่วนบุญส่วนกุศลผลบุญตานนี้ น้อมถวายถึงทิพดวงวิญญาณของครูบาเจ้าศีลธรรมศรีวิชัย ตลอดจนถึงท่านเจ้าเขาเจ้าตังหลายตี้ได้ร่วมด้วยช่วยกั๋นในก๋านสร้างถนน ขึ้นสู่วัดพระธาตุเจ้าดอยสุเทพ หื้อเราท่านทั้งหลายได้ขึ้นมาอย่างสะดวกสบาย ณ ปัจจุบันนี้ เจิญทุกท่านตั้งอกตั้งใจ๋สดับรับฟัง ณ บัดนี้ มหาพรหมต๋นอกแอ่นผาบต้องแต้นกระดานตอง ธรรมอันใดทะระทะรองถูกต้องเป๋นกองของนักปราชญ์เจ้า ขออาราธนาลูกศิษย์พระพุทธเจ้าต๋นผ่านแผ้ว ได้ขึ้นนั่งนิตธรรมาสน์แก้วแล้วนิมนต์เตสนาธรรม ธัมมัง ธัมมัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมา ขอถวายความเคารพ นอบนบในเมตตาบารมีธรรม หลวงพ่อพระธรรมเสนาบดี เจ้าอาวาสวัดพระธาตุดอยสุเทพ ราชวรวิหาร ด้วยความเคารพอย่างสูง ต้านพระครูวิจิตรสังฆการ พนาวิน หรือพระครูไม้ วัดโลกโมลี ตำบลศรีภูมิ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ พระสงฆ์เถรานุเถระ จุ๊ต๋นจุ๊วรองค์ ตี้ติดต๋ามรับฟัง ก๋านถ่ายทอดสดเสียงสัญญาณในครั้งนี้ ขอเจริญพร เจริญสุข สวัสดี มายังบรรดาต้านสาธุชน คุณโยมพุทธบริษัททุกท่าน ตี้ได้น้อมจิตน้อมใจ๋อันบริสุทธิ์ บางท่านก็ขึ้นมาตี้วัดพระธาตุดอยสุเทพ บริเวณเชิงบันไดนาค ก่อนตี้เฮาจะขึ้นยังพระธาตุดอยสุเทพ คุณโยมก็ได้น้อมจิตน้อมใจ๋ ตั้งจิตตั้งใจ๋มาแต่บ้านแล้ว มาเถิงยังบริเวณนี้ ก็ด้วยความศรัทธาเลื่อมใส ยังครูบาเจ้าศรีวิชัย ศรัทธาเลื่อมใสในพระบรมธาตุดอยสุเทพ เราคุณโยมถือว่าเป๋นบุคคลตี้มีบุญ มีบารมี มานั่งฟังธรรม ได้เข้ามาสู่ยังปะรำผามเต็นท์ ได้เข้ามาพร้อมปู๋จา ซึ่งยังคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ ทั้งสามประก๋านนี้ ถือว่าเฮาเป๋นผู้มีบุญ น้อยนักคุณโยมดูด้วยสายต๋า ญาติโยมก็มาแบบนี้ทุกปี๋ 40-50 60 คน ขึ้นมานอนแรมแก่มมื้อ พักแรมแก่มมื้ออยู่ตรงนี้ บริเวณบางท่านบางคนก็บ่สะดวกในก๋านเดินทาง ก็นอนฟังอยู่ตี้ตังบ้าน ในวันนี้ต้องขอกราบขอบพระคุณอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านผู้อำนวยการสถานีวิทยุ FM 104.5 วัดฝายหิน ซึ่งเป๋นแม่ข่าย ตะเจ๊าได้ตั๊กโทรไปหาต้านอาจารย์ ท่านก็บอกว่าเตรียมรถไว้ เดี๋ยวจะหื้อพระสงฆ์สามเณรเจ้าหน้าที่รอ หื้อตางวัดยางกวงเอารถไปฮับ แล้วก็ขึ้นมาตังบนพระธาตุดอยสุเทพนี้ ก็ถือว่าศรัทธาญาติโยมได้ฟังพร้อมภาพพร้อมเสียงชัดเจน และก็ต้องขออนุโมทนาขอบคุณมายังพระสงฆ์สามเณรเจ้าหน้าที่ทั้งสามรูป สามต๋น สามองค์ตวยกั๋น ตี้ได้เสียสละเวลาฮ่ำเฮียนหนังสือ ได้มาควบคุมดูแลสถานที่บริเวณนี้ นี่ก็เปรียบเสมือนว่าในอดีตชาติคุณโยม เฮาเนี่ยได้มาจ้วยกั๋นฮ้างสร้างแป๋งบริเวณนี้ เกิดมาในภพนี้จาตินี้ เฮาก็ได้มาสู่ยังบารมีธรรมของครูบาเจ้าศรีวิชัย โยมลองกึ๊ดดูว่า 83 ปี๋ครั้งก่อน ลูกหลานเฮาเนี่ย มีโอกาสกลับเกิดใหม่ขึ้น ก็อายุปูนราวประมาณสัก 40-50 เนาะ ถือว่าเกิดตันอยู่ ครูบาเจ้าศรีวิชัย ต๋ามตี้ป้ออาจ๋ารย์หลายท่านได้กล่าวไว้ หรือป้ออาจ๋ารย์สมพงษ์ พุทธผ่อง มคทายก ได้กล่าวเถิงต๋ำนาน ต้านพระครูไม้ได้กล่าวเถิงต๋ำนาน ปี้หนานวุฒิชาติได้เล่าในวิทยุก็ดี และครูบาอาจ๋ารย์แหมหลายต๋นหลายองค์ มีป้อครูวัลลภ นามวงศ์พรหม อาจ๋ารย์ประโมทย์ สมการ ก็ได้กล่าวไว้ คุณโยม ทุกสิ่งทุกอย่างตี้ครูบาเจ้าศรีวิชัยทำไว้นั้น ล้วนแล้วแต่เป๋นความอดทนอดกลั้น อดทนนึ่ง ครูบาเจ้าศรีวิชัยอดทนต่อความยากลำบาก กว่าจะขึ้นมาได้ แต่เจ๊าได้ยินปี้หนานว่า โก๊งขุนกัณฑ์เป๋นโก๊งตี้ยากตี้สุด นี่คืออดทนต่อความยากลำบาก อดทนในตี้สอง คืออดทนต่อคำนินทาว่าร้ายต่อครูบาเจ้าศรีวิชัย บางคนก็เห็นดีเห็นงามตวย บางคนก็บ่เห็นดีเห็นงาม คัดค้านครูบาศรีวิชัย แม้แต่เรื่องไฟขึ้นสู่ดอยสุเทพก็ต๋าม ครั้งนั้นก็ต๋ามตี้คุณโยมได้ฟังกั๋นในต๋ำนานซอ ก็มีหลายอย่างเกี่ยวกับเรื่องไฟ เอาไฟมาใส่ก่อนเปิดถนน บ่มีระบบไฟ บ่มีความเจริญอย่างนี้เป๋นต้น อันนี้ก็คือเรื่องราวตี้ครูบาเจ้าศรีวิชัยอดทนอดกลั้น ถ้าครูบาศรีวิชัยบ่อดทนอดกลั้นเนี่ยคุณโยม เฮาบ่มีถนนหนตางขึ้นสู่วัดพระธาตุดอยสุเทพเถิงทุกวันนี้ นี้โยมได้มาร่วมกั๋น เฮาเป๋นผู้มีบุญเนาะโยมเนาะ เฮาต๋ายละโลกนี้ไป วันพูกวันนึ่งเฮาต๋ายละจากกั๋นคุณโยม เฮาจงภูมิใจ๋ว่าเฮามีบุญละ เกิดมาบั้นป๋ายชีวิตขึ้นมาฟังธรรม แม้งานเปิดถนนครูบาศรีวิชัยก็ดี งานเตียวขึ้นดอยก็ดี เฮาได้มาสูงสุดนี่โยม อาตมาภาพอู้กับต้านพระครูไม้ อู้กับปี้หนาน กับป้ออาจ๋ารย์สมพงษ์ เมื่อตะกี้ว่า ปาฏิหาริย์มันเกิดขึ้น 2 ปี๋ ปี๋แล้วก็บ่มีฝน มีน้อยเดียว ปี๋นี้ก็ปรอยๆ คุณโยมเมื่อตะกี้ แล้วก็อากาศเย็น บางท่านเนี่ยกึ๊ดว่ามันฮ้อนเนาะ ถ้าเฮาอยู่ตางลุ่มมันฮ้อน ขึ้นมานี่บ่ได้เตรียมหยังมาสักอย่าง คุณโยมบางท่านก็ระวังเป๋นหวัด เนี่ยอากาศเย็น ตะกี้อาตมาภาพนั่งตี้พระครูไม้ ผ่อครูบาเจ้าศรีวิชัย เปิ้นเอาผ้าเข้าโป๊กห่ม โอ้ ครูบาถ้าจะเย็นหนาวกับอากาศแบบนี้เนี่ย นี่คือบุญโยม แม่นก่อแม่อุ๊ย บุญเฮาลูก ตี้เฮาได้มากั๋นเนี่ย อากาศก็เย็นเนาะแม่เนาะ บ่ฮ้อน เฮาก็ มันมีปี๋นึ่ง โยม อาตมาภาพว่าจะอู้น้อยเดียวเตศน์เนาะ มันมีปี๋นึ่งตี้ลมเนี่ยมันมาแฮง เต็นท์ปึ้งหมดคืนนั้น เมื่อ 4-5 ปี๋ละ ปี๋นี้โยม 2-3 ปี๋มานี้ฮู้สึกว่า อาตมาภาพก็หวังว่า โอ้ ขอหื้ออากาศมันเย็นสบาย ทุกอย่างก็เย็นสบายแต๊คุณโยม นี่ก็ถือว่าเป๋นบุญของคุณโยมทุกคนกั๋นแล้วกั๋นเนาะ ในโอกาสนี้จึงจะได้แสดงพระธรรมเตสนาจื้อว่าปารมีปันจันทร์นะ เปื้อเป๋นบุญเป๋นปารมีเฮา หื้อญาติโยมทุกท่านทุกคนได้สดับรับฟังยังธรรมปารมีปันจันทร์ เปื้อเป๋นสิริมงคลแก่ตนเองและครอบครัว แก่ถนนหนตางขึ้นสู่วัดพระธาตุดอยสุเตพ และก็แก่บรรดาญาติโยมผู้ฟัง นั่งต๋ามสบายเน่อ นั่งขัดสมาธิก็ได้ จะเติกนอนฟังก็ได้ แล้วแต่เน่อ เอาความสะดวกสบายว่า โยมอยู่ตางบ้านก็ฟังเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ราชะคะหะเน วิหะรันติ สาธะโว ดูราสัปปุริสะตังหลาย จักญิงจายมวลหมู่ อันพร้อมหน้าอยู่ฟังธรรม จุ่งจะปากั๋นฟังตี้ลำดับพระธรรมเตสนาบัดนี้แลนา เอกัสสมิง สะมะเย ยังมีในกาละคาบนึ่งไส้ พระพุทธเจ้าได้สำราญอยู่ตี้เหนือแต้นแก้วกุลี เดือเขาคิจกูฏยังอยู่จิมใก้ยังเมืองราชหนคร พร้อมกับพระอรหันตา ได้ 2,500 ต๋นก็มีแล ตัสมิง คะเน ในขณะยามนั้น พระมหาสารีบุตรเถรเจ้า ก็ย่อมือก้มเกล้าถามพระพุทธเจ้าว่า ภันเต ภะคะวา อันว่าพระพุทธเจ้า อันว่าปารมีปัญจันทร์ ยังมีคุณอันผาเสริฐล้ำเลิศกว่าสัตว์โลกสงสาร ขออาราธนาพระพุทธเจ้าเตสนาผายโผด หื้อประโยชน์แก่สัตว์โลกตังหลายไป ไปนาแด่เต๊อะ อัฏฐะโข ภะคะวา อันว่าพระพุทธเจ้ากั๋นมหาสารีบุตรเถรเจ้า มาก้มเกล้าอาราธนา ก็เตสนาธรรมดวงผาเสริฐ พระก็มีกำบังเกิดเมตตา จึงได้ตรัสเตสนาว่า นะมัตถุรัตนะตยัง ตานะปารมี โย โส ภะคะวา อิติปิ ตานะอุปปารมี โย โส ภะคะวา อิติ ตานะปรมัตถปารมี โย โส อิติปิ ศีลปารมี โย โส ภะคะวา อิติปิ ศีลาอุปปารมี โย โส ภะคะวา อิติปิ ศีลาปรมัตถปารมี โย โส ภะคะวา อิติปิ เนกขัมมะปารมี โย โส ภะคะวา อิติ เนกขัมมะอุปปารมี โย โส ภะคะวา อิติ เนกขัมมะปรมัตถปารมี โย โส ภะคะวา อิติ ปัญญาปรมัตถปารมี โย โส ภะคะวา อิติปิ ปัญญาอุปปารมี โย โส ภะคะวา อิติ ปัญญาปรมัตถปารมี โย โส ภะคะวา อิติปิ วิริยะปรมัตถปารมี โย โส ภะคะวา อิติปิ วิริยะอุปปารมี โย โส ภะคะวา อิติปิ วิริยะปรมัตถปารมี โย โส ภะคะวา อิติปิ ขันติปรมัตถปารมี โย โส ภะคะวา ขันติปารมี โย โส ภะคะวา ขันติอุปปารมี โย โส ภะคะวา อิติปิ ขันติปรมัตถปารมี โย โส ภะคะวา อิติปิ สัจจะปรมัตถปารมี โย โส ภะคะวา อิติ สัจจะอุปปารมี โย โส ภะคะวา อิติ สัจจะปรมัตถปารมี โย โส ภะคะวา อิติปิ อธิฏฐานปารมี โย โส ภะคะวา อิติ อธิฏฐานปารมี โย โส ภะคะวา อิติปิ อธิฏฐานปรมัตถปารมี โย โส ภะคะวา อิติปิ เมตตาปารมี โย โส ภะคะวา อิติ เมตตาอุปปารมี โย โส ภะคะวา อิติ เมตตาปรมัตถปารมี โย โส ภะคะวา อิติ อุเบกขาปารมี โย โส ภะคะวา อิติ อุเบกขาปรมัตถปารมี อุเบกขา อุเบกขาปารมี อุเบกขาปรมัตถปารมี โย โส ภะคะวา อิติ มหาทัสสะ พะโล พะลัง พะลา ปุญญัง ปัญญา เตชัง เตชัง สีลัง สีลัญจะ กุณัง กุณา อุกขิตัง อุกขะตา สัมปันโน โย โส ภะคะวา อิติ เวทิตัพพัง เวทิตัพพา มหาทัสสะ พะลา พลัง ภาวานัง ภาวนา ปุญญัง ปุญญาเหตุปัจจโย โส ภะคะวา อิติ อุตตมัง อุตตมา เหตุปัจจโย สัมปันโน โส ภะคะวา อิติปิ พุทธัสสะ สัมปันโน มหาทัสสะ พลา มุนี มุนา มหาคุณา คุณัง ราชะ ราชัง อปัตตา สาธิทิเหหิ จาริยัง สัมปันโน โส ภะคะวา อิติปิ สมิง สมิง สะปานัง ปาละมี ปุระโต โส ภะคะวา อิติปิ อะหัมปิ โข โหมิ จลา ธัมโม จลา อนาติโต อะหันตานัง กัลยาณัง กะโรมิ กาเยนะ วาจา นะมัสสะ สะติ อะหัม โข ปิ มะหิโต พยา ธัมโม พยา อนาติโต หังตานัง กัลยาโณ กะโรนติ กาเยนะ วาจา มะนัสสะติ อะหัมปิ โข มะหิโต มะ มะระณัง ธัมโม มะระณะ อนาโตติ อะหังตานัง กัลยาณัง กะโรมิ กาเยนะ วาจา มะนัสสะติ อันว่าคาถา เตวทูตตังสามนี้ กันว่าปุคคละผู้ใดได้จ๋ำเริญไปใจ๋ๆ ก็จักได้เข้าใก้พระนิพพานเป๋นตี้แล บ่อาจจ๊าแลนา โย ปุคคโล อันว่าปุคคละผู้ใดมีศีลตั้งมั่นดีแล้ว หื้อหมั่นเมตต๋าภาวนาไปใจ๋ๆ อย่าได้ขาด จักได้นำต๋นไปสู่ยังไตรรัตนะแก้วเจ้าตังสามประก๋าน คือหันยังอนิจจัง ทุกขัง อนัตตา ร่ำเปิงไปใจ๋ๆ ดูยังจราพยาธิมรณัง ว่ามาพญามัจจุราชหากไล่เลยเตยตันไปแล้ว หื้อยังตั๋วเฮานี้ได้ปันจราแก่เฒ่า หูต๋าก็มามืดมัว ผมก็มางอก เอ็นก็ค่อยไปมา ต๋าก็ยังหันต๋าเขี้ยวฟันก็มาหลุดหล่อนออกไป ป๋ายตี๋นป๋ายมือก็มาส่ายมาสั่น อกและใจ๋ก็มาใฝ่ฝันเสื่อนคลอน เหตุดังอั้นพระพุทธเจ้าจึงได้กล่าวว่า จื้อว่าเตวทูตปฐมหัวตี้แล พยาธิอโนตา ก็คือพยาธิโรคมาเบียดเบียนบิดาบ่ขาด จักกิ๋นจักนอนก็ลำบาก มาเป๋นตุ๊กข์ยากนักหนา อันนี้จื้อว่าเตวทูตถ้วนสอง และนามรณังอนาติโต ถัดนั้นไปพยาธิตั๋วแรงกามันบ่ไหวหน้าผู้ใด มันก็เต้ากระตำหื้อต๋ายสันเดียว อันนี้ว่าเตวทูตถ้วนสามแล เหตุดังอั้นปุคคละญิงจายผู้ใดควรจักร่ำเปิงยังเตวทูตตังสาม หื้อเป๋นกรรมฐานว่า อะยัง อัตตะภะโว อนิจจัง ทุกขัง อนัตตา อันว่าตั๋วเฮานี้นาบ่เตี้ยงมั่น ฮู้ความเหี่ยงไปมา ทุก ขา ก็มาเป๋นตุ๊กข์บ่ขาด อนัตตา บ่ใจ้ตั๋วของเฮา หากว่าปล่อยวางแล้ว ก็ควรบำเพ็ญจ๋ำเริญภาวนาพรหมวิหารสี่ หื้อมีใจ๋อยู่ในธรรม หื้อได้เถิงกระตำ ยังสมาธิภาวนาไปใจ๋ๆ ก็จักได้ฮู้หันแจ้งจริงแจ้งจอด กันมรณาต๋ายจากเมืองคน พญายมต๋นองอาจก็มาจักโอกาสจะถาม ว่าดูราต้านยามเมื่อยังมืออยู่ยังโลกมนุษย์ลาตังหลาย ยังฮู้จักเตวทูตตังสามหรือจา ว่าอั้น กันว่าปุคคละผู้ใด ได้ตอบขานกำไปว่า ตั๋วเฮาข้าก็จักได้ฮู้จักยังแล้ว ยังเตวทูตตังสาม อย่างนั้นพญายมพิบาล ก็บอกกล่าวหื้อจานรกมวลหมู่นำปุคคละผู้นั้น จักไปสู่ยังเมืองจันทร์ฟ้า จักได้สุขเสวย ยังสัมปติเมืองสวรรค์ก็มีแล มนุสสา อันว่าคนไตตังหลายบ่ฮู้จักเตวทูตตังสาม พญายมราชถามดังอั้น พญายมราชก็จักหื้อจานรกเอาเจื้อกเหล็กมัดคาด เอาไปตกอยู่ในหม้อนรกอบายปู๊นแล ภิกขเว ดูราภิกขุตังหลาย นัยยะธรรมเตสนานี้พระพุทธเจ้า ดวงผาเสริฐนี้ได้จื้อว่าปารมีปัญจัน อันมีมาในคัมภีร์ปัญญาปารมีถ้วนสาม หิโดยเตจะแล ธรรมอันผาเสริฐหากเป๋นประโยชนะแก่สัตว์โลกตังหลายมากนัก มีต้นว่าปุคคละผู้ใด ได้ยินได้ฟังได้สังสวาธิยายก็ดี ได้ทรงจ๋ำจื้อไว้เป๋นกรรมฐาน ว่าปารมีปัญจันก็ดี ก็จักได้อานิสงส์กว้างขวางมากนักแล อันนี้ก็หื้อได้ป๊นเสียยังสุข คือมีความสุขป๊นจากความตุ๊กข์ หื้อได้เถิงสุขตึงจาตินี้และจาติหน้า เตียนย่อมระงับดับเสียยังภัยยะตังหลาย มีต้นว่าราชภัย โจรภัย อมนุสสภัย อัคคีภัย วาโยภัย อุทกภัย ตังเคราะห์เข็ญเวรอุบาทว์กังวลขึดเสื่อม อันตราย อนตรายตังหลาย พยาธิโรคาพิเมื่อยไข้ตังหลาย อันเกิดแล้วกับต๋นตั๋วก็ดี อันยังบ่ได้เกิดกับต๋นตั๋วก็ดี ก็จักได้ระงับดับหายไป ก็บ่มาก้ำกวายราวีเข้าใก้ แม่นว่าสัตว์ตั๋วใดก็ดี มีปิ๊ษและมีตั๋วเครื่องคาบหยาบจ๊า ก้าคะนองก็บ่ได้มาปองกระตำร้ายแก่เฮาจะแล จะลวดสุดภัยยะตังหลาย อันหูบ่ฮู้ต๋าบ่หัน อันป้อยเกิดกับต๋นตั๋วแล้ว ก็จักได้ระงับดับหายไปกับไฟ ไหลไปกับน้ำ พร่ำว่าจักกลาไกลจากร้ายเป๋นดี หื้อได้จ๋ำเริญไปใจ๋ๆ กว่าเก่า หื้อได้สุขร้อยเต้าปันปูน ก็จักด้วยเตจะแห่งธรรมปารมีปัญจันดวงผาเสริฐจะแลนา ตัสมา เหตุดังอั้น โย ภะคะวา จะแล เจ้านักปราชญ์ตังหลาย อันเป๋นมาแล้วแต่ก่อน บ่ได้หย่อนละเสียสักต๋น เตียรย่อมหื้อเอากรรมฐานเป๋นเหตุจุ๊กต๋นต๋นจุ๊กพระองค์ บ่อาจจะแลนา สัพพะชินเนติ อันว่านักบวชเจ้าตังหลายก็ดี ปัญจเวกขิตวา กันได้บำเพ็งแล้วก็ดี ก็กล่าวเป๋นคาถาว่า อโห เตวัตตพัง จีวรัง ปฏิกูลัง อโหง วัตตโพ ปิณฑปาโต ปริกุโล อโห วัตตพัง เสนาสนัง ปฏิกูลัง อโห วัตตโพ กิณาปัจจยา เภสัชชัง ปริการโร ปริปุตโต ดังนี้ โดยเหตุนี้ พระหันตา จึงเจ้าตังหลายก็ได้หิงยังกุลบุตรเจ้าตังหลายได้ปฏิบัติธรรมกรรมฐานดีแล้ว หื้อภาวนาแล้วคุณพระพุทธเจ้า ต๋นผาเสริฐโดยอิติปิโส ภะคะวา สวากขาโต สุปฏิปันโน เหตุแต่ตั้งแต่เก๊าเถิงปายนั้นเต๊อะ แล้วก็ล่ำเปิงไปใจ๋ๆ แล้ว เถิงยังปารมีปัญจั้น โดยบทนึ่ง ตานะปารมี โยโส ภะคะวา รอดสุดป๋ายเปรตดังอั้นก็ดี จักมาบังนา นั้นก็มีแล โยโส ปุคคโล อันว่าปุคคละผู้ใดได้กล่าวแล้วจักได้บังเกิดผละอานิสงส์ จักได้ผาบแป๊ยังข้าเสิกศัตรูหมู่ภัย อุปัทวะกังวลอันตรายตังหลายก็เสี้ยงหิ โดยเตจะและนา พระอรหันตาเจ้าตังหลาย จึงได้แป๋งธรรมปารมีไว้กำจูพระพุทธศาสนา ตราบต่อเต้า 5000 พระวสา กันว่าปุคคละผู้ใด ได้ปฏิบัติต๋ามกำสอนแห่งพระอริยเจ้าตังหลาย ก็จักได้เถิงมังคละผาเสริฐเข้าสู่เวียงแก้วเนรปานเจ้า เป๋นตี้แล้วบ่อาจจะแลนา ตุมเห ภะคะวา อันว่าสูต้านตังหลายได้เกิดมาปบปะใส่ยังพระพุทธศาสนา แห่งพระอริยสังฆเจ้าตถาคตะ ควรบำเพ็งใส่ใจ๋ปฏิบัติกำสอน แห่งยังพระพุทธเจ้าแล้วหมั่นหื้อตานฮักษาศีลเมตต๋าภาวนาไปใจ๋ๆ อย่าขาด อย่าได้ประมาทลาสา หื้อได้เถิงเอาอัตตาตั๋วต๋น คือป๊นจากตุ๊กข์ยากในวัฏสงสารเมื่อต๋ายไปแล้ว พระพุทธเจ้าลูกศิษย์พระพุทธเจ้าจักได้กล่าวว่า กุศลธัมมา อกุศลธัมมา อาละลาตีนเป๋นเน็ตนา ก็เถิงเวียงแก้วแล้วเป๋นตี้แล้วบ่อาจจะแลนา พระพุทธเจ้าต๋นผาเสริฐได้นำธรรมผาเสริฐมาเตสน์เตสนา จื้อว่าปารมีปัญจัน อันติดเนื่องสืบสวนไปมาโดยกรรมฐาน อิเต อุตตเรนะ โดยประก๋านดังกล่าวมานี้ สหังสังปารมีพุทธคุณัง นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จากห้องเหตุธรรมปารมีปานจั๊น ก็บังคมสมเร็จเสด็จ สาธุ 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 ปารมีปานจั๊น ในเมตตาธรรมของท่านพระครูปลัดสุรเดช สิริสุวรรณโณ วัดยางกวง อำเภอเมืองเจียงใหม่ ครูบาเจ้ามิ้นนะครับ ครูบาเจ้าได้เมตตาเตสนาเป๋นก๋านฉลองเปิดถนน 83 ปี๋ของครูบาเจ้าศรีวิชัย ตี้ได้นำศรัทธาประชาชนเดือนหมื่นเดือนแสน ใจ๊แรงงาน แรงก๋าย แรงใจ๋ สร้างถนน 12 กิโลเมตรโดยประมาณ 5 เดือน 22 วัน สำเร็จเสร็จสิ้นตรงกับวันตี้ 30 เมษายน เมื่อปี๋ 2478 83 ปี๋ผ่านมาจ๋นเถิงปัจจุบันนี้ ในเมตตาของครูบาเจ้าได้เมตตาเตสนาปารมีปานจั๊นจบไป ในลำดับต่อไปนี้จะได้น้อมนำประเคนถวายปู๋จากัณฑ์เทศน์กัณฑ์ธรรมนะครับ กัณฑ์สุดท้ายนี้ เฮาขอเรียนเจิญปี้หนานวุฒิชาตินะครับ ปี้หนานวุฒิชาติ ได้เข้าน้อมนำประเคนในนามของอุบาสกอุบาสิกาเจ้าข้าเหล่าข้าตังหลาย ได้น้อมนำประเคนถวายปู๋จากัณฑ์เทศน์กัณฑ์ธรรมกัณฑ์นี้นะครับ แสดงว่าศรัทธาญาติโยมบ่หลับกั๋นเต๊อะเนาะ อู้เล่นไปไปก็ยังใค่หัวกั๋นอยู่เนาะ มันก็แต๊ลอ กุศลาธัมมา อาลาลา ตี๋นเป๋นเน็ตนาเนาะ เออ มันตี๋น มัคคทายกวัดเฉลิมฉลอง ด้วยปารมีปานจั๊น จั่งตี้ครูบาเจ้าศรีวิชัยกว่าจะได้ทำพิธี ก็ครูบาก็ได้เตสน์เตสนาอานิสงส์ฮักษาศีล อย่างตี้ต้านอาจ๋ารย์สุทธิชาติ ตุ๊ปี้แซม วัดชัยศรีภูมิ ได้เตสน์เตไป กว่าตี้ได้มาเถิงเกิ่งตางหังมะ มีศรัทธาญาติโยมบางคนก็ป่วยอิดเหนื่อยล้า จากก๋านแป๋งถนนหนตางขึ้นสู่ดอยสุเทพ ท่านพระครูวิจิตรสังฆการพนาวินก็ได้เตสน์เตสนาธรรม สืบโหราจะต๋า ปัดเคราะห์ หื้อคุณโยมฟังในผูกตี้สอง ผูกตี้สามจะได้หมดละมวลแล้ว เมื่อแป๋งถนนหนตางขึ้นสู่ดอยสุเทพเรียบร้อยแล้ว บุญปารมีตี้คุณโยมครั้งในอดีตได้จ้วยกั๋นทำ มีครูบาเจ้าศรีวิชัยเป๋นเก๊าเป๋นประธาน ก็ได้สร้างห้างแป๋งไว้ครบเรียบร้อยแล้ว อานิสงส์ฮักษาศีล ธรรม อาทิ อุณาสวิจโย และสุดท้ายปารมีปานจั๊น นี่สามอย่างนี้คุณโยมเป๋นยอดของธรรมในวันนี้ ทุกอย่างบ่ได้กำหนดกฎไว้ ทุกอย่างมา พระมาเถิงก็ได้มาเตสน์เตสนาธรรม บ่ได้ตะ บ่ได้เตรียมกั๋นไว้ ก็ตั้งอกตั้งใจ๋กรวดน้ำฮับปอน ศรัทธาญาติโยมอยู่ตังนี้ก็มีน้ำก็กรวดน้ำ บ่มีน้ำหยาดก็อธิษฐานไว้ ศรัทธาญาติโยมตี้อยู่ตังบ้าน บางท่านก็หลับละ บางท่านก็หลับๆ ตื่นๆ บางท่านก็ก่ำลังขับรถ บางท่านก็เป๋นตำรวจ เป๋นทหาร เป๋นข้าราชก๋าน เป๋นบุรุษพยาบาล เป๋นนางพยาบาล อยู่สถานที่ต่างๆ บางท่านก็เป๋นยาม เป๋น รปภ. ต่อไปก็ตั้งใจ๋กรวดน้ำฮับปอน บางท่านก็เป๋นป้อก๊าแม่ขาย จะได้ไปเปิดร้านเมื่อเจ๊า หรือว่าอยู่กาดเมืองใหม่กาดไหนก็ดี ก็ตั้งอกตั้งใจ๋ฮับปอนและฟังก๋านถ่ายทอดสดเสียงสัญญาณไปตวยเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ สัพพะที ดีแล อัจจะในวันนี้ ก็หากเป๋นวันดี เป๋นวันเปิดถนนหนตางขึ้นสู่วัดพระธาตุเจ้าดอยสุเทพ โดยมีครูบาเจ้าศรีวิชัยพร้อมด้วย เจ้าแก้วนวรัตน์ และรวมไปเถิงเสนาอามาตย์ศรัทธาญาติโยมทุกหมู่เหล่า ได้เปิดถนนหนตางขึ้นสู่วัดพระธาตุดอยสุเทพ 30 เมษายน และวันตี้ 29 เมษายน ได้มาตะเตรียมเตียมดาไว้แล้ว และวันเปิดถนนหนตาง ฉลองถนนหนตางในวันตี้ 30 เมษายน 2478 มาทะปนาตังไว้ บัดนี้ 2561 83 ปี๋ ขอบุญกุศลและพลาอานิสงส์ ตี้บรรดาศรัทธาสาธุชนเจ้าข้าตังหลายได้กระทำในครั้งคราวนี้ก็ดี ในอดีตชาติก็ดี ได้สั่งสมได้อบรมไว้ ได้เป๋นตบะเดชะ ขอบุญกุศลนี้อันมาทะปนา มีตังในหมายมี ภายในหมายมี พระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี เจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร รองเจ้าคณะภาค 7 ประธานก่อตั้งสถานีวิทยุคลื่นพระพุทธศาสนา FM 96.0 เมกะเฮิรตซ์ และคลื่นพระพุทธศาสนา ยัง 104.5 ก็ดี และรวมไปเถิงบรรดาต้านสาธุชนตังภายนอกหมายมี ต้านศรัทธาสาธุชน อุบาสกอุบาสิกา ได้น้อมจิตน้อมใจ๋ ได้ตกแต่งดอกไม้ธูปเตียนปู๋จากัณฑ์เตศน์ ได้น้อมมายังพระไตรจีวรปู๋จากัณฑ์เตศน์ และเครื่องกัณฑ์เตศน์ตังหลายเหล่านั้น มาทะปนาตังไว้ ดาเครื่องสะเดาะนพเคราะห์ก็ดี และรวมไปเถิงได้น้อมจิตน้อมใจ๋ ได้ปู๋จาเตียนมงคลก็ดี ขอด้วยอานิสงส์ผลบุญตานตังหลายเหล่านี้ อุทิศตานไปถวายแด่ครูบาเจ้าศรีวิชัย ครูบาขาวปี๋ และรวมไปเถิงตังพระมหากษัตริย์ มีเจ้าแก้วนวรัตน์ก็ดี พญาวีวอ พญาสะเกษ ขุนหลวงวิลังกะ กษัตริย์แห่งล้านนา พญามังรายก็ดี พระเจ้ากาวิละก็ดี ผู้ครองเมืองนครเจียงใหม่ทุกๆ พระองค์ก็ดี ขอบุญกุศลตังหลายเหล่านี้เหล่านั้น ได้อุทิศตานไปหายังจิตตะดวงวิญญาณ ผู้เกยสร้างถนนหนตางขึ้นสู่ดอยสุเทพ และขออุทิศตานไปหายังสรรพสัตว์สัมภเวสี จิตตะดวงวิญญาณผู้วางอารมณ์อาลัย ได้เกิดอุบัติเหตุ อุบัติภัย ได้ต๋ายโหงก็ดี ได้เกิดอุบัติเหตุ อุบัติภัย เพศภัยต่างๆ ตั้งแต่ตังลุ่มถนนครูบามาเถิงยังบนดอยนี้ก็ดี ก็ขอจิตตะดวงวิญญาณต้านตังหลาย หากแม้ได้ หากมากแม้นได้เป๋นผีไทย ผีเจ๊ก ผีจีน ผีฝรั่ง หากมากแม้นได้วางอารมณ์จิตใจ๋ไปบ่จ้าง ได้ข้องค้างจตุรอบายตังสี่ ได้ต๋ายเป๋นผีเป๋นเปรต ได้ตุ๊กขเวทเวทนา ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋น ก็ขอบุญกุศลตังหลายเหล่านี้เหล่านั้น หื้อต้านตังหลายได้ป๊นจากตี้ยาก ได้พลัดพรากจากตี้ตุ๊กข์ หื้อจิตตะดวงวิญญาณต้านตังหลายเหล่านั้น จงได้เถิงสุขในทีฆากาลบัดนี้นั้น จุ่งจักมีอุทิศตานหาป้อเกิดแม่เกิดเจ้ากรรมนายเวร ทุกภพทุกชาติได้ร่วมรับทราบปัตตาอนุโมทนาในก๋องบุญก๋องกุศลได้ถวายไว้สัมปรายภพ เกิดมาภพภูมิใดชาติใดก็ต๋าม ก็ขอบุญกิ๋นบุญตานตังหลายเหล่านี้เหล่านั้น ได้เถิงพระศรีอริยเมตไตร นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตนะ ปูชา จะ กตา อุฬารา พลัญจะ ภิกขุนะมะนุปปะตินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะคันติ สัพพีติโย วิวัชชันตุ ขออำนาจพระเจ้าแสน ขออำนาจยังพระบรมธาตุเจ้าดอยสุเทพ สิ่งศักดิ์สิทธิ์ พระบรมธาตุเจ้าดอยสุเทพ อำนาจบารมีธรรมครูบาเจ้าศรีวิชัย และรวมไปเถิงบารมีธรรมแห่งพระเดชพระคุณหลวงป้อพระธรรมเสนาบดี ขออำนาจพระเจ้าแสนแท้ สิ่งศักดิ์สิทธิ์วัดยางกวงเทพทันใจ๋ ได้โปรดเมตตาคุ้มครองประทานพรหื้อคุณโยมทุกท่านได้สุขสมหวังสมความมุ่งมาดปรารถนา จงทุกประก๋านเทอญ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 กับทั้งสามกัณฑ์สามผูกในค่ำคืนนี้ เป๋นอันบ่เหลือมวลจบไป ต่อไปหื้อได้พักผ่อนก่อน กับเฮาจะได้กล่าวกำไหว้ครูบาเจ้าศรีวิชัย หลังจากนั้นวันตาน้อย รูปหล่อห่อเหมินของครูบาเจ้าศรีวิชัย และกราบลาพระรัตนตรัยในค่ำคืนนี้ก่อน เฮาจะกล่าวกำแผ่เมตต๋าหื้อกับสรรพสัตว์ ตลอดจ๋นเถิงญาติโกโหติกาเป๋นฉบับไทย เจิญทุกท่านว่าต๋ามผม ณ บัดนี้ ขอเดชะ ตั้งจิตอุทิศผล บุญกุศล แผ่ไปให้ไพศาล เถิงบิดามารดา ครูอาจารย์ ทั้งลูกหลาน ญาติมิตร สนิทกั๋น คนเคยรัก คนเคยชัง แต่ครั้งไหน ขอให้ได้ บุญกุศล ผลอุดหนุน อีกปู่ย่า ตายาย จงได้บุญ ในชาตินี้ มีมรรคผล ทุกคนเทอญ ว่านะโมสามจบพร้อมกั๋น หลังจากนั้นว่าต๋ามผมนะครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระ สัมมาสัมพุทธัสสะ อะยัง วุจจะติ สิริวิชโย นามะ มหาเถโร อุตตมะ สีโล นรเทเวหิ ปูชิโต โสระโห ปัจจยาทินัง มหะภารา ภะวันตุเม อะหัง วันทามิ สัพพะทา อะหัง วันทามิ สิระสา อะหัง วันทามิ สัพพะโส สาธุ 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 อนุโมทนามิ พระมหาเถระรูปนี้ ซึ่งพุทธศาสนิกชน พากั๋นเรียกขาน ว่าพระมหาเถระ ศรีวิชัย ผู้มีศีลอันอุดม ผู้อันเหล่านรชน และเทวดาทั้งหลาย พากั๋นบูชา ท่านเป็นผู้สมควร แก่เครื่องสักการะ บูชา อันมีปัจจัยสี่ เป็นต้นนี้ ขอให้ลาภอันเป็นมาก จงเกิดมี แก่ข้าพเจ้าทั้งหลาย ข้าพเจ้าทั้งหลาย ขออภิวาท ซึ่งพระเถระรูปนั้น ตลอดเวลา ขอกราบไหว้ โดยเศียรเกล้า ขอกราบไหว้ โดยอาการทั้งปวง ขอให้สำเร็จประโยชน์ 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 ข้าพเจ้า ขออนุโมทนา สาธุ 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 วันตาน้อยเน่อ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม มะยา กะตัง ปุญญัง สามินา อะนุโม พัง สามินา กะตัง ปุญญัง มัยหัง พัง สาธุ สาธุ อนุโมทามิ สาธุ สาธุ บุญรักษา เตวดาคุ้มครองทุกคนเน่อ กราบลาพระรัตนตรัยนะครับ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ ใส่บาตรบนว่าลุ่ม ศรัทธาจะขึ้นไปใส่บนว่าจะมาใส่ลุ่มนี้ ถ้าบ่ขึ้นก็รอใส่ตังลุ่มเนาะ ถ้าใผจะขึ้นก็ขึ้นไป 7 โมง ก็ในค่ำคืนนี้นะครับ ก็เสร็จสิ้นลงไปเป็นที่เรียบร้อยแล้ว ในการฟังธรรมเทศนาทั้งหมดทั้งมวลตี้เฮาได้ฟังกั๋นมาตั้งแต่เมื่อหัวค่ำจ๋นสิ้นสุดในช่วงเวลานี้นะครับ ในทางพระพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้าก็ทรงตรัสไว้ว่า มีอานิสงส์ห้าประก๋าน นึ่ง ผู้ฟังธรรมย่อมได้ฟังสิ่งที่ยังบ่เกยฟัง หมายถึงการฟังธรรมนั้นเป็นการหาความรู้ที่ดีอย่างนึ่ง โดยเฉพาะความรู้ที่เกี่ยวกับหลักพระพุทธศาสนา จากพระภิกษุผู้มีภูมิธรรม ศึกษาปฏิบัติธรรม พุทธธรรมตามหลักพระพุทธบท ในพระไตรปิฎกอย่างเชี่ยวชาญ พร้อมที่จะนำออกเผยแผ่แก่ประชาชน โดยมีคุณสมบัติของการเป็นนักเทศน์หรือนักสอนธรรมที่ดี โดยเหตุที่ผู้ฟังคือคฤหัสถ์หรือว่าจาวบ้านนั้น เป็นผู้มีโอกาสน้อยที่จะได้ศึกษาค้นคว้าหลักพุทธธรรมในพระไตรปิฎกโดยตรง ดังนั้นจึงต้องอาศัยการฟังธรรมจากภิกษุผู้มีเมตตาแสดงธรรม เมื่อเฮาได้ตั้งใจฟังธรรมโดยความเคารพแล้ว ก็จะได้อานิสงส์อย่างแน่นอนเป็นประการแรก ประการต่อมาสิ่งที่ได้เกยฟังแล้ว แต่มีความบ่เข้าใจ๋ชัดเจน ก็ย่อมเข้าใจ๋สิ่งนั้นได้ชัดเจน หมายความว่าธรรมข้อใดหรือเรื่องใดที่เกยฟังมาแล้ว จากการแสดงธรรมเป็นต้นของพระภิกษุในครั้งก่อน แต่ยังบ่เข้าใจ๋แจ่มแจ้ง เมื่อตั้งใจ๋ฟังอีกครั้ง อานิสงส์ก็จะได้อย่างแน่นอนเป็นประการที่สอง ประการที่สาม บรรเทาความสงสัย